อ่ะพี่น้อง มาต่อกันนี่เนาะ หลังจากคำว่าได้ตัดคลิปออกไปเนาะพี่น้องเนาะ เพราะว่าคนหลายเนาะ ก็ได้สองอย่างเลย ได้หมูกับปลาแล้วนี่พี่น้อง สองอย่างเนาะ แล้วสิรอซื้อผักเนาะ สิเอาไปโซนผักเด้อพี่น้องเด้อ ในโซนผักเนาะ ขายผัก เดี๋ยวคำว่าก็สิเอาไปโซนขายผักเนาะ จะถ่ายบรรยากาศที่โซนผักให้พ่อแม่พี่น้องเฮาเบิ่ง กำละ 5 บาท 10 บาทเนาะพี่น้อง ผักก็ถืกเลยนี่ ถืกคักขนาดเนาะ บักถั่ว บักพริก บักข่า มีเบิด ไปถามพี่ติ ได้หยังแหน่ บักนาวเนาะพี่น้องเนาะ ถุงหนึ่ง 10 บาทเลยนี่ 10 บาท บักกล้วยก็มี 15 บาทเนาะ มันก็มีสดๆ หล่นมัน กระถุง 10 บาทเนาะพี่น้องเนาะ ข้าวโพดดี 10 บาทเลยนี่ ใหญ่เนาะ เด็ก ถุงละ 10 บาทเนาะ อันนั้น 20 บาทบ่ 20 บาท ไป น่าหลายขนาดเลย อ่ะ ลูก 2 บาทก็มีเนาะ กระถุงละ 10 บาทก็มีเด้อพี่น้อง ของขายผักสดๆ เลยเนาะพี่น้องเนาะ คำหวายก็ได้ย่างมารอบๆ เลยเนาะพี่น้องเนาะ คำหวายก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามารับชม กดติดตามช่องยูทูบคำหวาย เบิ่งคลิปของคำหวายตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำหวายทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ไผที่เข้ามาชมคลิปเนี่ย ขอทุกท่านมีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไป อย่าเจ็บอย่าจน ปรารถนาสิ่งใด ขอให้ได้สิ่งนั้นเนาะพี่น้องเนาะ คำหวายจบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ